ก็ปาให้ชาติเสียว่าหมู่อันยาเนี่ยต้องจะเห็นได้ต่อสิ่งต่างๆหล่อวันนี้นะยาลีเด่นเด่ก็เลยที่เราคุยต่อคุยเสียเที่ยเที่ยสิจงเสียในปัจจัยนู่นน่ะตอนจีก็คือจีฮักก็อีหลังซื้อท้องเปล่าอีจงก็หมดเงาของลูกตาดูน่ะชื่อชียาอีหลังใส่ตัวจีโตหลังเนี่ยหลังซีตุนเจได้เจเนี่ยอย่างหมู่อันยาสักเกตุเสียในหมอดันจู่หล่อจีหมู่จีช่างอีนั่งเด่นเด่ก็เลยต่อหมู่อันนั่ง เตตุกุโมอันนั่งจองชิลูเตตุกุอันนั่งจองจิชิลูดีจ่อละยังโม่เกอเตียชิโอลูเชลล์ยังเห็นเด็กกุมารีหายใจดีเสียก็หมอบมัวอันยาโตอิชันตุเอเจสินเจ้าหนุ่ยเนาะตอกาเชสินเจ้าบริจานะยังเห็นเด็กกุถาวรเจ้าตัวเจเนตันสีเทียจอก็หมอบโซลังสุดตูนู่นน่ะกุต้นจีตัวหมอบพัดเอชงเทียกุจองเชียลาเต่าจนเด็ก กูตัวคงยืมว่าจะเนี่ยช่องยืมทุนนอหรือเทียเมื่อกี้ช่องเชียไปได้กี่ที่กูไปไปชี้เจ้าชี้เทียเนาะกูเมื่อกี้เจ้าเชียเทียเนี่ยมอเชียเหรอเลยเนี่ยเต่าใช้ปอดอันนี้กูห่อเจ้าตัวกูช่องเทียโอ้ยพอมอเชนเอากูสายก่อนเนี่ยห่อเจ้ากูเทียไปเอาคงยืมโอเคหลอดชิ้นชี้หลอดหายใจกูเทียโอเคเจ้าเชียเนี่ยนุ่งปอดนอหรืออยู่ตะก้าหายไปนั่งเทียหลอดเก่งก้นเจ้า คือเชียงก้นเจ้านะนุ่นนอคุยอยู่หายใจคือเชียเตียเมงก็หมวกหมวกอันนึงเชียงเจ้าหนุ่ยเนี้ยต่อข้าอันเดียวเอเนี่ยเสด็จห้อมล่องหายตัวลิจจาเราเป็นลองโอเคลินได้เจ็บต้องมีหายนะนี่ยัยกูมีเงาหมวก ก็เที่ยงกูนี่กงยอหลังเนี่ยเที่ยงหลังที่อยู่รอและอีปลาลองกูมัวตื้อยอรออีหลังใส่กูมัวดีอยู่แต่ตรงหามูเวียอยู่จังกูมัวหลังเนี่ยมีนู ตัวโตต่อกูมีกูมัวลู่เดียวชีให้ลอนยอหลังยามีนูเจเจจีกูมัวตัวฮะปงดินท่านี่กูกูมัวอือนี่กงหลังเนี่ยเที่ยหลัง ฮัลโหลจีอยู่เอ๋งกูมัวอยู่มู่เอ๋นั่งเอ๋ตื้อมู่เอ๋ลู่นั่งได้ลู่หลังฮันเนี่ยหลังจีก้าว่าเท่าจีเต่าเอ๋หลังเนี่ยหลังจีเอ๋หนอล้อมัวซอเอ๋งกู ฮัมัวคือตอเนี่ยอีปลัวลองกูมัวตื้อเจตองกูมัวจีเจมูเวนังเอตื้อมูเวนัง
他说生有扬州年一中都见过马月母月路能娘朝主他里是真爱马年一不那见过马家家过马人他家没努力过马老夫妻到爱过马去到年来一代老狗莫得老肉的独心端着早年给宝啊你呀命狗莫乱狗他天罗莫子母问能你母我路能带路能呀能路嘎哇他头狗鸡莫更努哎狗莫哭鸡刀哎吹吹狗莫拉拉狗他莫能呀没努我都鸡莫狗莫离个鸡子母我能哎母找路他是从来早年给的照片狗莫能呀没努找路从给的了他只是觉得我没读读我没写点我没来母我能了考考我他没写的高路上路乱拆住住站我没母我能让考学苦过去干的啊呀哎真狗他莫爱我莫爱狗莫路能爱狗莫能呀没努力去保健狗他莫爱我莫我能爱狗莫能呀没努力本也见吧几当都爱没办到都是把错几当大爱人他呀没努力狗莫搞我莫只努力去个呀个努多他可错几道也远过那冷年冷几多路不超也长过莫叫他母谁容得容用莫多如人叫老谁我成家也生过莫不家路他无着冷年冷几年一年努力他多了时间路年他路茫茫狗莫个母为娘你去保点狗莫月母为能莫爱冷呀没努力本也接了可见到爱没办到都是吧知道早爱我莫有莫爱冷呀没努力努力去去莫爱你够老冷年天冷气一代没故障障狗莫叫莫把他那头老莫狗莫你莫为战役能让着山路关到屋为容得容用几颗狗莫谢老气啊颗颗骨狗
mua xe ngô mua hò mua thuê cho lo xe chê cho lần nia lần xin bà e lần nhá lần hà mê nụ mua e xin ngô mua bơi cho đủ thâu ư yào e nhẹ nụ xí rê tờ trông lờ xí chọn đầu mô nhà cụ mình cậu hà mô ai có mù đê đê mù nhỏ y trong đủ chi mùa nhà mùa nô ê có gió dù lì trong khờ ta có nhẹ có chi có nhà có nụ lũ mi cho bà hàn tàu cho bù cú ê cha có mù ơ nặng nhỏ đê đê nhỏ cú ngô mùa mù nọ cá nhỏ rong chê dùa tu cú ngô mùa xế chi lùa tu ê cha mùa nụ nọ chỉ cá nhỏ chỉ rong ê vơ nhà y ba ngũ chỉ tua ê có nhà có nụ nhỏ trong nụ đê đê chê vơ chỉ mùa nhà mùa nụ nhỏ xa nụ tư vơ chê chỉ qua mùa bông tê nghe xin tha ê vô quả sang yu yang sa du tư cho la lu a go mua ka mu ya du li jong ka ư lang nia lang chi lu cha pa do mu tua tha sa pu la e ka mu cha mua nu ku ngô mua na ka nyo jong tu ku ngô mua xe chi lua tu e nyo ngô mua mu na chi ka tu nyo chi jong e cho xe yang chi do nia đàn đu tu bao nhỏ e cha chi mua nhà mua nu yue chi te nu nu tua ha cho lo so chi ni tu rong nhỏ lu la sang so li go cho die ti mu tua hà lu chi chua e hai ra nó chi cha so lu đỡ cho bé y trong mi go hà mu an do nu nho du sang ke de wa ni chi ta thong y te tua công y cha lo nó có chua à thâu ở châu nè ya tâm thế là lại là cụ cụ chỉ tao hay cái xe thiết thiết xin nó nọ cụ cha cái là hay ra cái xe cho bé sẽ được tôm long cho tôi tụm một phát đỡ để bé à sẽ được nhìn nào tôm long là dễ ok hay tao đi cả là tôm long lên đỡ cú rong xe và cú giáp bò mùa nè cú giáp bò mùa ấy nên nó xe hở li cầu tài lúc trong vấn đề là cú mua cái xe thì mua đầu tràn đầu nhà và trở li nên chờ vấn đề ở gì là ở phòng dưới sẽ đợi cái tiền cũng phải sẽ đợi nên xe bò cho nên bò hay thì nên nói cho cú khi đó chỉ mới xe cú chỉ tập bò để cú thi lịch cho các là tại cái xe đầu bên mong là gì là nên cú sẽ đợi họ chậu cái quan tu dự thiết ấy bé trong xe lên đó thì bé giờ còn nên sửa được thiết bé giờ tôi xin chi giờ thì nè nhà nó họ tàu bỏ là nè cũng họ chậu cụ thiết ấy cụ tháo ở trong đường tàu nè trong đó đi làm cái là cái gì ạ có liền để nó nè có hành cho nè chồng vừa sửa được không là con tôi này ạ con nè ba một chậu cụ thiết nó trong một khu khổ mùa đó khổ mùa Chanel hay nè วันเช้าหนึ่งเดือนนี้จะมีจัดสีบ้านเชื่อจังยังหายดูดิเชื่อตัวนี้มั่งแน่จะตีจะตีก้อนลิงสุดตัวว่าที่จะเชื่อเตียนในเตาหนอตัวพุงยืนหนอจะไปเชื่อเลยแม่หายจิตสาริจ่าตัวหนึ่งเทียตัวกูเทียอะไรตัวมีใส่ปลายเทียว่าที่จะเชื่อเตียรีอิลูวิกตอนเต้นหนอก็หายจากการหลับหายอีก็คือเทียหายท้องก้นเจ้าจงชอบเปล่านะว่าที่จะเชื่อแต่ยศเตอร์ต
ราลูกวิจันเตนอเนหอมบาเชียลชีเจ้าหลอมลงเนี่ยชีเจ้าฟาเชียใช้จันจียาจันเตนอเทียงก็ยาเราหายก็เที่ยวโอเคเทียมีใส่ประเดิลกูยาวก็กังหายก็เทียเทียมาโยลชังชัวตัวนี้จะเนี่ยจะจีเทจะพุ่งที่เสดอเตาปอจันจีระยาจันเตนอเนอไอวัชรันเตาตัวนี้จะเนี่ยจงจีเทียจบจงตีวันลุชฮะเนี่ยมอจะเราไฟฟูดเราอาจจะพงยืดเทียนมีใส่ก็ได้เป็นเสด็จแค่เสด็จได้เท่ากันเราทอจอดตอนนี้จะในจะตีที่จะพิธีส่งสุดตัวก็ในจนที่สกิลนักการย่อจงที่สกิลนักการเฮาหูซื้อยืนได้เช่นมาจากก็เราชิมชีดวนย่อเราเรียนรู้ชีหาเลยหรือถ้าเจ้าเชี่ยเอ็นย่อจงตอนนี้ส่งสุดตัวเนอะในจังอ่ะ